ఈ వీడియోలో మీకు మేము రీసెంట్గా పర్చేస్ చేసిన హెయిర్ డ్రైయర్ గురించి అయితే చెప్దాం అనుకుంటున్నాను. సో ఇది బ్రాండ్ అగారో అండి, చాలా ట్రస్ట్ వర్తీ బ్రాండ్. ఇందులో మీకు వాక్యూమ్ క్లీనర్స్, ట్రిమ్మర్స్, చాలా ఎలక్ట్రానిక్ ప్రోడక్ట్స్ అయితే వస్తాయి. అండ్ ఈ హెయిర్ డ్రైయర్ మోడల్ వచ్చేసి HD-1214 అండి. అండ్ దీని మోటార్ వచ్చి 1400 వాట్స్ మోటార్. ఇంకా బెస్ట్ థింగ్ ఏంటంటే ఇందులో దీనికి ఈ ప్రోడక్ట్కి 2 years వారంటీ ఇచ్చారండి వాళ్ళు. సో ఇది ఒకసారి అన్బాక్సింగ్ చేసి ఏమేమి ఉన్నాయి అండ్ దీన్ని ఎలా యూస్ చేయాలి అనేది అయితే మనం చూద్దాము. సో ఈ ప్రోడక్ట్ మేము 3 months నుంచి అయితే యూస్ చేస్తున్నాం అండి. జస్ట్ మీకు ఒకసారి అన్బాక్సింగ్ చేసి చూపిద్దామని చెప్పి మళ్ళీ నేను ప్యాక్ చేయడం అయితే జరిగింది. సో ఇందులో మీకు యూజర్ మాన్యువల్ ఇచ్చారండి. యూజర్ మాన్యువల్లో క్లియర్ ఇన్స్ట్రక్షన్స్, ప్రోడక్ట్ ఫీచర్స్ అండ్ స్పెసిఫికేషన్స్ అన్నీ ఇచ్చారు. సో ఇది మనం ఒకసారి చదివితే మనకి ప్రోడక్ట్ గురించి మొత్తం క్లారిటీ అయితే వస్తుంది. అండ్ దీంతో పాటు ఒక వారంటీ కార్డ్ ఇచ్చారు. వారంటీ కార్డు ఇక్కడ చూస్తే మీకు 2 years వారంటీ ఉందండి. దాంతోపాటు ఇక్కడ వారంటీ కార్డులో క్లియర్గా మెన్షన్ చేశారు ఏంటంటే విత్ ఇన్ 30 daysలో కనుక మనము ఈ సైట్లో రిజిస్టర్ చేసుకుంటే మనకి ఇంకో 6 months ఎక్స్ట్రా వారంటీ వస్తుంది. అంటే 2 years + 6 months 2.5 years వారంటీ ఉంది ఈ ప్రోడక్ట్ మీద. ఇప్పుడు మనము ప్రోడక్ట్ తీసి చూద్దాం ఎలా ఉంది అని. సో ఇదండి హెయిర్ డ్రైయర్. దీంతో పాటు ఒక డిటాచబుల్ నాజిల్ కూడా ఇచ్చారు. సో ఫస్ట్ ప్రోడక్ట్ గురించి చూద్దాము. సో ఈ ప్రోడక్ట్లో నాకు బాగా నచ్చింది ఏంటంటే డిజైన్ అండి అండ్ కాంపాక్ట్నెస్. ఇక్కడ చూస్తే మీకు ఈ హ్యాండిల్ అనేది కంప్లీట్లీ ఫోల్డబుల్ అనమాట. అంటే మీరు ట్రావెల్ చేసేటప్పుడు చాలా తక్కువ స్పేస్లో దీన్ని స్టోర్ చేసుకోవచ్చు. ట్రావెల్ ఫ్రెండ్లీ మనకి. ఇంకా కార్డ్ లెంత్ అండి. కార్డ్ లెంత్ వచ్చి 1.8 meters. అంటే చాలా లాంగ్ ఇన్నఫ్ ఇచ్చారనమాట. మీకు స్విచ్ బోర్డ్ చాలా దూరంగా ఉన్నా కూడా చాలా కన్వీనియంట్గా నేను యూజ్ చేసుకోవచ్చు. అండ్ ఇంకొకటి బిల్డ్ అండి, చాలా రోబస్ట్గా ఉంది అండ్ చాలా కాంపాక్ట్ అండ్ నీట్గా ఉంది. ఇక్కడ చూస్తే ఇది కలర్ చార్కోల్ బ్లాక్ అండి, నాట్ కంప్లీట్ బ్లాక్, విత్ పింక్ కాంబినేషన్ ఇచ్చారు. దీనివల్ల ఏంటంటే మీకు ఎలిగెంట్ అండ్ స్టైలిష్ లుక్ వచ్చింది దీనికి. అండ్ ఇంకొకటి ఇదండి ఇన్లెట్ యూనిట్ హనీకామ్ ఇన్లెట్ యూనిట్ ఇచ్చారు. దీనివల్ల ఏంటంటే మీకు డస్ట్ అనేది అక్యుములేట్ అయిపోదు ఇక్కడ. అండ్ ఎయిర్ ఫ్లో బాగుంటుంది. ఈవెన్ మనకి సేఫ్టీ కూడా ఉంటుంది. నేను సేఫ్టీ అని ఎందుకంటున్నా అంటే మనము ఒక్కొక్కసారి యాక్సిడెంటల్గా మన హెయిర్ అనేది డ్రైయర్లో ఇరుక్కుపోవడం అనేది జరుగుతుందండి. చాలా రేర్గా బట్ జరుగుతుంది. సో ఈ డిజైన్ వల్ల ఏంటంటే మనకు అలాంటి యాక్సిడెంట్స్ అనేవి అవ్వకుండా ఉంటుంది. ఎందుకంటే మీకు ఇక్కడ నెట్ లాగా ఉంది కాబట్టి ఇరుక్కుపోదు అనమాట హెయిర్. ఇంకా ఇది ఈ డిటాచబుల్ యూనిట్ అండి. సో దీన్ని ఇలా జస్ట్ ప్రెస్ చేసి ఫిక్స్ చేసుకోవచ్చు అనమాట. సో ఇదేంటంటే కాన్సన్ట్రేటెడ్ నాజిల్ అనమాట. అంటే మీరు హెయిర్ బ్లో చేసుకోవడానికి, అది కూడా స్పెసిఫిక్ ఏరియాని టార్గెట్ చేసుకోవడానికి మీకు ఇది మంచి డిజైన్ ఇచ్చారు. ఇది కూడా చాలా నైస్ లుక్ ఉంది. అండ్ ఒకవేళ ఇది డిటాచ్ చేసి యూజ్ చేసుకుంటే మ్యాక్సిమం హెయిర్ అనేది కవర్ అవుతుంది అనమాట డ్రై చేసుకోవడానికి. అండ్ ఇంకొచ్చి ఇదండి ఫోల్డబుల్ రింగ్ లాగా ఇచ్చారు కదా. ఈ రింగ్తో ఏంటంటే మీరు వాల్కి అది కూడా దీన్ని అటాచ్ చేసుకోవచ్చు అనమాట. అంటే ఈజీ టు స్టోరేజ్, హ్యాంగ్ చేసుకోవడానికి హ్యాంగింగ్ లూప్ అనమాట ఇది. అండ్ ఇంకా ఇదండి ఈ యూనిట్. ఇక్కడ ఏంటంటే మీకు ఈ ప్రోడక్ట్లో 2 స్పీడ్ సెట్టింగ్స్, 3 టెంపరేచర్ సెట్టింగ్స్ ఉన్నాయి. ఇక్కడ చూస్తే 0 అంటే ఆఫ్, 0 కంప్లీట్ ఆఫ్. ఇది నార్మల్ టెంపరేచర్, రూమ్ టెంపరేచర్లో వస్తుంది మీకు. నెంబర్ 1 ఏంటంటే లో స్పీడ్ విత్ వార్మ్ ఎయిర్ అనమాట. నెక్స్ట్ నెంబర్ 2 ఏంటంటే హై స్పీడ్ విత్ హాట్ ఎయిర్. ఇప్పుడు నెంబర్ 1 ఏంటంటే థిన్ హెయిర్, తక్కువ వాల్యూమ్ ఉన్న హెయిర్కి అయితే నెంబర్ 1 సెట్టింగ్ సరిపోతుందండి. నెంబర్ 2 అంటే మీకు వాల్యూమ్ ఎక్కువగా ఉంది, బాగా ఒత్తుగా ఉంది హెయిర్ అన్నప్పుడు నెంబర్ 2 మనకి యూజ్ అవుతుంది. సో దీంతో పాటు ఇక్కడ కూల్ షాట్ ఆఫ్ ఆప్షన్ ఉంది ఇక్కడ చూస్తే. సో ఇదేంటంటే మీకు కూల్ ఎయిర్ బర్స్ట్గా వస్తుంది అనమాట. అంటే ఇప్పుడు మీరు నెంబర్ 1 కానీ నెంబర్ 2 కానీ హాట్ ఎయిర్ యూజ్ చేస్తున్నప్పుడు మీకు కూల్ షాట్ ఆఫ్ కావాలన్నప్పుడు ఈ బటన్ హోల్డ్ చేస్తే కోల్డ్ ఎయిర్ అనేది వస్తుంది. సో ఈ కోల్డ్ ఎయిర్ షాట్ ఆఫ్ అనేది చాలా మంచి ఫంక్షన్ అండి. సో దీనివల్ల ఏంటంటే మనం హెయిర్ స్టైల్ అది చేసుకుంటున్నప్పుడు అది ఎక్కువ అవర్స్ ఇంటాక్ట్గా ఉండాలి అన్నప్పుడు ఇది యూజ్ అవుతుంది. అండ్ ఆల్సో ఇది యూజ్ చేసినప్పుడు ఏంటంటే మీకు హెయిర్కి షైన్ అనేది వస్తుంది అనమాట. సో ఇది ఒక మంచి ఆప్షన్.
ఒక ఆప్షన్ ఏంటంటే ఆటో షట్ ఆఫ్ ఆప్షన్ ఉందండి. అంటే ఏమవుతుందంటే మనకి హీట్ ఎక్కువ అయిపోయినప్పుడు హెయిర్ డ్యామేజ్ అవుతుంది అనే భయం ఉంటుంది కదా. దీంట్లో ఏంటంటే ఒకసారి టెంపరేచర్ ఎక్కువ అయిన తర్వాత ఆటోమేటిక్గా అది షట్ ఆఫ్ అయిపోతుంది అనమాట. అది కూడా ఒక గుడ్ ఫీచర్ దీనికి. సో ఓవరాల్గా అయితే ప్రోడక్ట్ చాలా నచ్చిందండి నాకు. ఎందుకు అంటే కాంపాక్ట్ డిజైన్ అండ్ వెయిట్ కూడా ఓన్లీ 500 గ్రామ్స్ అనమాట. అండ్ బిల్డ్ క్వాలిటీ, మోటార్ పవర్. సో ఇవన్నీ ఆలోచించుకొని మేము ఇదైతే ఆర్డర్ చేసాము. సో మేము ఇది ఆర్డర్ చేసే ముందు మిగతా ప్రోడక్ట్స్తో కూడా కంపేర్ చేసాము. లైక్ హ్యావెల్స్, ఫిలిప్స్, డైసన్ వాటిలో కూడా చూసాం. కానీ ఈ ప్రైస్ రేంజ్లో ఇంత మోటార్ పవర్తో అయితే వేరేవేమీ రావట్లేదండి. సో ఇది ట్రై చేద్దామని చెప్పి ఇది ఆర్డర్ చేస్తే ఇది మాకు ప్రోడక్ట్ అనేది అయితే మాత్రం చాలా నచ్చింది. ఆఫ్టర్ 3 months ఆఫ్ యూసెస్ మాకైతే ఏ కంప్లైంట్స్ లేవు దీంట్లో. అండ్ ఇంకా ప్రోడక్ట్ ప్రైస్ మీకు చెప్పలేదు కదా. సో ఇది మేము అమెజాన్లో ఆర్డర్ చేసాము. దీని ఎంఆర్పి 1245 రూపీస్ ఉంది. కానీ మనకి ఆఫర్స్లో ఏమవుతుందంటే మోస్ట్లీ 800-900 రూపీస్కి అయితే మీకు ఈ ప్రోడక్ట్ అనేది వస్తుంది. మాకైతే 850 ఆ రేంజ్లో అయితే మాకు ఇది వచ్చిందండి ప్రైస్. సో మంచి ప్రైస్కి ఇది వన్ ఆఫ్ ద బెస్ట్ హెయిర్ డ్రయర్స్ ఇన్ ద మార్కెట్. సో మీరు కూడా విత్ ఇన్ 1000 రూపీస్ బడ్జెట్లో మంచి హెయిర్ డ్రయర్ చూస్తుంటే కనుక ఇది ఒకసారి ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.